ও দাদা, দোকান তো বন্ধ করে দিল। ঘুগনি মুড়ি নিবে হবে তো। মুখ দেখে তো দোকানদার মনে আছে? ঘুগনি বেচাম কোনো? কেন, তুই তাহলে দোকানদার নাই? মুই কেন দোকানদার হবে যাম? একজন আছে, মোক আনবা, মুই রায়গঞ্জ যাবো ওর সঙ্গে। ও, তোর মুখখান এরকম তো, দোকানদার মতন দেখতে। ওরকম মানে কিরকম? কি কবা যদি? এই দেখ, তোর মুখখান। মুখ দেখি এখানে দোকানদারে মনে আছে। তোর দেখে তো দোকানদারই মনে আছে। হট, মুই দোকানদার নাই। 20 টাকার মুড়ি দে। হট, দোকানদার নাই। জল আনি। ও দাদা, ফের পয়সা দাও। বাথরুমটা তো পরিষ্কার করা পারিস, এত গন্ধ। এখান করে ব্যবসা করে খাইছি, আমি তো পরিষ্কার করবো। হা করে কি দেখেছিস ফের? যা পরিষ্কার কর, এরপরে যেন পরিষ্কার পাবো। গোটা কথা লাগি মুখ শুনা গেলে? মুখ কি দেখা নেট ফর মনে হয়। তুমি এটা কি করিম রে? যা, যা। টোটো খানো পেয়েছে, টোটোওয়ালাটা ফের কা? এখন তো যাওয়া হয়। এ টোটোওয়ালা ভাই, টোটোওয়ালা ভাই। মুই টোটোওয়ালা নাই। রায়গঞ্জ যাবে, টোটো খানো চল, তাড়াতাড়ি করে। না, না। এদিকে। কোন দিক থেকে দেখা মনে হচ্ছে মুই টোটোওয়ালা? সব দিক থেকে, উপর, নিচ, পূর্ব, পশ্চিম, উত্তর, দক্ষিণ, সব দিক থেকে। ও, টোটোওয়ালা নাই, টোটোওয়ালা। হ্যাঁ, চল। টোটোওয়ালা নাই। হ্যাঁ, চল, টোটো খানে চল। না, টোটোওয়ালা কই যাবো? হ্যাঁ, চল, চল। ও, টোটোওয়ালা নাই মুই। রায়গঞ্জ যাওয়া হবে তো। 20 টাকা পয়সা। হ্যাঁ? কে? আই রায়গঞ্জ যাবা তো, তুই টোটো খানে যাবে নি বলে? মুই টোটোওয়ালা, মুই তো। হ্যাঁ? মুই টোটোওয়ালা। এতক্ষণ তো বুঝা যায়, তখন কইছিল মুই টোটোওয়ালা না। ভুলে গেল, ভুলে গেল। তোর মুখখান দেখে মনে হচ্ছে তো টোটোওয়ালা, টোটোওয়ালা। ঠিক আছে? চল, চল। মোর মুখখান কি ছেঁচা করি ওরম নাকি তে দেখে? এরম খারাপ মুখখান দিতে ভগবান মুখ। এলা মোরও সন্দেহ আছে, মোর মুখখান খারাপ মনে হয়। কিন্তু সবাই কয়, কি করিম এলা মুই? চিলা চিন্তার বিষয়। তবে মুশকিল হয়ে যাবে এলা। ইয়ার ভিতরে কিবা দিয়ে গেল? হ্যাঁ, তুই আমার বাড়ি আম চুরি করবা গেল? মুখে আমচোর মনে হচ্ছে? হ্যাঁ, তোকে তো দেখে নে মনে হচ্ছে আমচোর তুই। হট, আম নি চুরো। একজন দিয়ে গেল, একজন মুখে। কে দিয়ে গেলি না? কেউ বুঝি না, চুরি করবা। তাহলে গামছা পিঁধে চুরি করবা গেল। মুই নি করছি তো, করছি তো মুখে, ছেঁচকারি আমচোর মনে হচ্ছে মুখ। হ্যাঁ। এরা পারা নিয়ে যাবে লাগে। সবাই মুখ খারাপ করে, এরম পারা যায় না। হ্যাঁ? এরম নিয়ে একটা।